Get ready for the next battle. 뭐? 가사. 내가 지금까지 들었던 것 중에 최악이야 지금 좀 전에. V타임 어때? V타임. V타임 뭐야? 빅토리 타임. 이게 승리한다 이거지. 오 진짜 별론데. 아빠 없어? 그럼 엄마는? 엄마도 없어? 안녕하십니까, 뚜뚜 형입니다. 안녕하십니까, 뚜뚜 형입니다. 아저씨 그 영웅이죠? 맞죠? 이젠 아니야. 아저씨 그 영웅이죠? 맞죠? 탱크 밀고 들어와서 침략한 게 6.25 전쟁의 시작이에요. 여러분 민간인을 학살하면서 들어왔다고요. 여러분 승복이 아세요? 들어보셨을 건데 여러분 그 조그만 애 지금이 정멸의 시간. 번개는 영원히 빛나리.被害がでかすぎる。カムサリ。 실제 탄지로가 무이치로 대통령이 아니고 무이치로 앞에 때론 내가 남을 위해 뭘 하지만 그게 저 자신을 위한 건지 이야기를 하고
아, 진짜 한마디만 할게. 니들이 시발 게임을 알아. 내가 진짜 니들한테 뭘 잘못했는지 난 진짜 모르겠어. 내가 그날 리부트 줬어. quatro paredes, eu vou acabar contigo. Oi. 안 했었잖아요. 왜 또 이렇게 말해주세요? 맛있게 먹어, 달래미랑. 아이고. 나중에 비슷하게 세. 그러니까 좀 달라. 게임 장르가 아예 다른 거야. 로아랑 비교하지 마세요. 게임 장르가 달라요. 자꾸 제발 로아 얘기하시는데 운영하는 방식도 아예 다르고 나는 왜 자꾸 로아 얘기를 하는지 모르겠어요. 그렇게 로아가 좋으면 로아라고 꺼지세요. 나도 로아 청소년들에게 쉽게 영향을 끼칠 수 있는 왜곡 콘텐츠에 경종을 울려야 한다는 지적이 나옵니다. 양창희 기자입니다. 1980년 광주를 배경으로 만든 인터넷 게임입니다. 시민과 경찰, 무장공비와 군인이 총격전을 벌입니다. 시민군은 은행과 상점을 털어 무기를 마련하는 폭도로 묘사돼 있고 그리고 그 사람에게 뭘 뺏어가는 것처럼 이렇게 이야기하면 저는 해법이 없다고 봐요. 우리가 함께 살아가려면 돈 잘 번 분들이 야 기분 좋다 그러고 세금을 내는 분위기 이런 것들을 자유경 여러분 혹시 아시나 모르겠는데 제가 일베 출신인 거 아세요? 몰랐어요? 예. 제가 출신이 이제 일베
강조되고 반복되는 소리는 강아지를 불안하게 해요. 네? 강조되고 반복되는 소리는 강아지를 불안하게 해요. 네? Oh, I like this. 너는 계획이 다 있구나. 너는 계획이 다 있구나. 좋아! 빠르게 가! 행동하지 않는 양심은 악표입니다, 여러분. 노무현 대통령이 만일 그렇게 고초를 겪을 때 앞으로 일주일 동안 우리는 이 거대한 지하 도시에서 버티기로 했습니다. 이런 게 어떻게 존재하는 거야? 미래에서 튀어나온 것 같은 도시지만 사실 이 도시는 광산 속에 지은 도시입니다. 가잖아 씨발 개구라쟁이들아. 아 뭐해? 안 간다며. 싫어 싫어. 재밌죠 재밌죠 재밌죠. 싫어 싫어 싫어. 배신은 상처에 소금을 뿌린 것만큼이나 쓰라리다.
정의는 저절로 실현되지 않아. 정의는 저절로 실현되지 않아. 취직이 잘 되는 사회를 만들어 놓든가. 취직이 잘 되는 사회를 만들어 놓든가. 저희 돈가스 좋아하세요? 이렇게 말하면은 10명 중 9명 바로 넘어와. 저희 돈가스 좋아하세요? 이렇게 말하면은 10명 중 9명 바로 넘어와. 아까워. 가스켓 하라가 했다. 가소리 왜 누가 올리니까 쓰는 거야? 왜 누가 올리니까 쓰는 거야? 교토바오 시테르카 사라니 무코에 그레세 경찰서 가고 싶은 새끼야!
이 새끼가 진짜! 제 이름은 코난. 담정이죠. 제 이름은 코난. 담정이죠. 오늘의 포켓몬은 뭘까요? 피카츄! 그림자를 보고 알아맞혀보세요. 안녕하세요. 똥게요. 오늘 먹방은 돈파육 배추김치 맛있게 먹겠습니다. 좋아요, 구독 한 번씩 부탁드릴게요. 도레네 다로요. 怖いね。 기운이 느껴져. 넌 누구야? 뭘 하려는 거야? 부탁이야. 날 죽이지 말아줘.領域展開無料空所 니놈이 정령 상위 1% 오타쿠라면 이 문제를 맞춰보려무나. 나는 마음고생이에요. 나는 분홍머리예요. 나는 사람을 구하고 싶어요. 나는 사람을 죽이고 싶어요. 여기서 눈치챘다면 상위 1% 오타쿠입니다. 아직 모른다고요? 나는 빨간 후드티를 입어요. 나는 주먹으로 써요. 나는 손가락도 먹을 수 있어요. 나는 사람을 구하는 주술사예요. 強くなきゃ死に方さえ選べねえからな 난 어디서 눈치챘는지 댓글로 알려주시. 하는데 조금 떨리는 이 느낌 응원해주세요. 자, 그럴 때는 기선을 제압하셔라 라는 거죠. 자, 발표 들어갈 때 시끄러! 밑에ねこんな感じでふわふわピュワピュワミラクルキュンオムライスタ 안녕하세요, 나소룡입니다. 최근 인기 진짜 많은 방치형 게임을 소개해드릴게요. 버섯커 키우기라는 방치형 RPG 게임이요.
이건 1.14.3부터 쭉 써왔던 공장인데요. 마인크래프트에는 수많은 디자인의 철공장이 있는데 제가 이 디자인을 가장 선호하는 이유는 재료도 적게 들고 주변 환경을 그리 많이 다리를 깔려보도록 하겠습니다. 자, 출발하세요. 내 안 깊숙한 곳에 잠들어 있던 무언가를 네가 깨웠구나. 관중을 향해 서라. 그들을 위해 피를 흘려라. 도망가 버리지 않을까요? 엉덩이 큰 아줌마. 자야지. 가는 건 아니죠? 기쁠 것 같아요. 안녕하세요, 오리버쌤입니다. 혹시 최근에 저에 대한 유행어 보셨어요? 네, 사실 이 유행어 처음 나왔을 때부터 글몽 아따 빠져. 아 뭐야 이 개 씨발 수류탄 뭐야. 아이 개 씨발년이 진짜. 안키모지? 안키모지? 보이르 자 여러분들 보이르 모두 보이르.呪いだ。倒れることさえ。白夜兄様。呪いだ。倒れることさえ。白夜兄様。
And I had to try a first 2 block of cream cheese. Damn, ooh. A can of jalapeno, 14 ounces. This one got 11 ounces, so suck my dick. 가자! 야, 이 씨발년아! 어이, 씨발! 어이, 개새끼가! 아이! 갱아 갱아かけまくも賢き秘密の神よどつみよへのうぶつなよ久しく配慮をつかまつったこの山川かしこみかしこみ慎んでお返し申す잡았죠? 잡았죠? 누구세요? 사랑해요. When you cross a mentally ill loner with a society that abandons him and treats him like trash, I'll tell you what you get. You get what you fucking deserve. 화제가 됐습니다. 아마 조회수가 350만을 넘었습니다. 또 하나 보겠습니다. 이것도 사람이 부른 건 아니고 AI가 만든 가상의 목소리가 부른 노래입니다. 자, 이제 이런 게 하나의 트렌드 문화가 됐. 밀지 마라. 밀지 마라. 을 알고 세계를 알고 더욱 강해져라. 난 앞으로 몇 달이든 몇 년이든 이 최강의 자리에서 널 기다리고 있겠다. 이 검을 넘어서 봐라. 이 미호크를 뛰어넘어 봐라. 롤러노와 주로! 에이 꼬마들아! 여름방학이라고 펑펑 놀기만 해서는 안 된다! 에이 꼬마들아! 여름방학이라고 펑펑 놀기만 해서는 안 된다!僕と契約して魔法少女になってほしいんだ。僕と契約して魔法少女になってほしいんだ。
아니야? 왜 아르년도 모르는데? 아르바이트 하지 말고 기 고장났네. 아 기막게 하네. 맞고 싶니? 자꾸 놀리면 윤희 빚을게. 또 놀려? 윤희도 놀. 머리 내리고 핑크 입으니까 레알 게이 같아요. 좆된 에반데. 진짜 게이 같기는 해요. 아니 게이 아니라고. 형님 원래 게이 같아서 괜찮습니다. 아니 게이 아니라고요. 동성애 혐오하시는. 아니 그건 아니에요. 게이 같아요. 아니 게이 아니라고요. 게이 아니라고요. 핑크 게이. 아니 씨발 게이 아니라고. 게이 아니. 죽여 이 개새끼. 죽여 이 씨발 새끼. 야 일로와 이 개새끼야. 이 존만한 새끼야. 이 존만한 새끼야. 죽여 이 갓나 새끼들아. 오케이. お昼寝にちょうどいい場所はどこかな? 이 보섭살은 제 기준에는 잘 못 구워졌어요. 고기가 이분하게 익지 않았어요. 고기가 고루 익지 않았어요. 싸우면 안 돼. 어째서? 난 지금까지 도망쳤어. 그런데 이제야 지키고 싶은 사람이 생겼어. 너야. 실제 탄지로가 무이치로 달리는 게 아니고 무이치로 앞에